పొద్దు పొద్దెల్ల 4 వాడలు తిరిగి పొద్దుకేయాళ్ళకు మనము మంచముల వద్ద గాడి గురికొచ్చి మన కొడుకు నావ బుక్కెడంత పువ్వ తిన్నదాచెనాదో నాయన బుక్కెడంత పువ్వ తిన్నదాచే మనకు తినకుండా తల్లి మనం కడుపారగనుకున్న కొడుకు సంబంధ బతుకుతున్నాడు గా తండ్రి అయిలయ్య గా తల్లి మనం ఏమనుకున్నారు మా కొడుకు పొద్దు పొద్దుల్ల 4 వాడలు తిరిగిన పొద్దు ఊకే వాళ్ళకు మా దగ్గరికి వచ్చి అయ్యా బుక్కెడంత పువ్వ తిన్నవానే బాబు నువ్వు అన్నము తిన్నవా అని అడిగితే తినకుండా గాని తిన్నంత విధమైంది గా తల్లిదండ్రులకు గా తల్లిదండ్రులు కడపారగనుకుంటారు ఒకగాను ఒక్క కొడుకును ఒకగాను ఒక్క బిడ్డను గా వాళ్ళిద్దరు పుట్టిన నాడు మాకేంది మహారాజులము మాకొక్క కొడుకు మాకొక్క బిడ్డ మా పిల్లల బ్రతకాల పేరుకు రావాల కీర్తికి రావాలనాది అయిన కష్టం కాని కష్టం వేసి కన్ను పెద్ద వేసుకొని కడుపు సిద్ధ వేసుకొని ఉప్పిడి ఉపవాసం ఉండి చదువుకుంటే చెట్టెత్తు కొడుకు చేదారిపోయిండు కన్న కొడుకు సంబంధ ప్రాణం వెళ్ళిపోదంటే ఓ లేక శివునాలు పొరలాడుదంటే గా తండ్రి సంబంధకి వలానికి వచ్చిండ్రు మూలానికి వచ్చినాయా సాగలానికి వచ్చినాయా కడపారగనుకున్న గా 3 బిడ్డలు గుర్తుకొస్తే నేను పోత ఉంటా బిడ్డలారా నీ బాకి తీర్చుకున్ననే బిడ్డో అల్లుడు సీనన్న కాళ్ళు గడిగి కన్యాదానం చేసిన నా బాకి తీర్చుకున్న గని నా బిడ్డ అక్షయవ్వ నా బిడ్డ పల్లవి వాళ్ళ బాకిల పడిపోతానే బిడ్డో మీరు పుట్టిన నాడు నాకు 3 బిడ్డలు బిడ్డలైన మంచి మాట నాకు కొడుకులు లేకున్నా నా 3 బిడ్డలే నాకు కొడుకులు అనుకున్నా నా 3 బిడ్డలే నాకు బిడ్డలు అనుకున్నా ఓ బిడ్డ అక్షయవ్వ ఓ బిడ్డ పల్లవి ఇక నేనెళ్ళిపోతున్నా బిడ్డలాలా మీ కష్ట సుఖము చూడకుండా నాతో వర నేనెళ్ళిపోతున్నా రేపు రేపటి కాళ్ళ పెళ్లి చేసుకునేటప్పుడు గనిండు పూల మీద కూర్చున్నాడు గా పెళ్లి చేసి అయ్యగారు ఓ బిడ్డ అక్షయమ్మ ఓ బిడ్డ పల్లవి
మిమ్మల్ని గడ్డ మీ తండ్రిని సంబంధం పిలుచుకోండి బిడ్డో. మిమ్మల్ని గడ్డ మీ తల్లి సుగురమ్మని పిలుచుకోండి అవ్వా. మీ కాళ్ళు కడగాలి, కన్యాదానం వేయాలనన్నప్పుడు గప్పుడు చనిపోయిన ఈ తండ్రి సంబంధం మీకు గుర్తుగా తడాలి అవ్వా. కన్న తండ్రి గప్పుడు గుర్తుకొచ్చి నిండు పోలు వీధికెళ్ళి లేసి నుదుటి గుండ బాసింగ విప్పి నిండు పోలు మీద వారేసి ఇట్లా వచ్చిన లోకానికి 2 చేతులు జోడించి దండం పెడతారా బిడ్డు. అవలాల వాయడాల మా చిన్ననాడే మా తండ్రిని చంపుకున్నామవ్వా. మేము మా తండ్రిని దాచుకున్నాం అయ్యలాలా అని నిండు పోల మీదికెళ్ళి లేసి ఇంట్లో గురికొచ్చి గోడకున్న పోటువ మీద ఒరిగి ఎక్కడెళ్ళి పోతి వీరా అయ్యా, ఎక్కడెళ్ళి పోతి వీర నానా, నువ్వుకి పూడుంటరా అయ్యో, మా పిల్లి చూస్తువే నానా, కలువాలు ఎత్తువే బాబో, నువ్వు చూడని పెళ్లి పోనా, నీవు పెళ్లి చేసుకుంటూ ఉన్నవయ్యా అని మీరుగా పోడువ మీద పడి ముఖముల ముఖం పెట్టి మీరేడుతంటే బిడ్డలాదో మిమ్మల్ని నేను ఓదార్చరాను బిడ్డ, మీ మీద తలవారు వేయరాను, మా బిడ్డల పెళ్లి జరుగుతుందని నేను ఆరాట పడరానే బిడ్డలాలా. బిడ్డ మిమ్మల్ని కన్నా తల్లి ఉంటుందవ్వా, మీ తల్లి సుగునవ్వా బిడ్డ, మిమ్మల్ని కన్నా మీ తల్లిని మీరు గునిపించి పెట్టకుండ్రి బిడ్డో, మిమ్మల్ని కన్నా మీ తల్లిని మీరు బాధ పెట్టకుండ్రి బిడ్డలాలా. ఏ భార్యకైనా ఏమనిపిస్తుంది, కట్టుకున్నోడు కొట్టి కొరదాన పెట్టిన కోసి పోగులేసిన ఆడదానికి బాధ అనిపించదు బిడ్డో. అదే కడుపులో పుట్టినోళ్ళు ఏదన్నొక్క కాని మాట నేనంటే ఏ బాయిలు నల్లబడి సావాలనిపిస్తుంది, ఏ చెర్ల నన్నబడి సావాలనిపిస్తుంది, ఏ చెట్టు కన్న ఉరి పెట్టుకొని సావాలనిపిస్తుంది ఆడి పుట్టుబడికి. ఎట్లా మీరు మాట అంటేనే బిడ్డో, మిమ్మల్ని కన్నా మీ తల్లి ఏదన్నాగా ఇత్యం చేసుకుంటే అయ్యలేని బిడ్డలే మీరు అవ్వలేని బిడ్డలైతారవ్వా. అవ్వయ్యలేని పిల్లలంటే అంగల్లా పాలు వల్లరవ్వా. తల్లిదండ్రి లేని పిల్లలంటే సంగల్లా పాలు వల్లరవ్వా. ఓ బిడ్డలాలిగా నీ వెళ్ళిపోతన్నా ఓ భార్య సుగునవ్వా. 3 ముళ్ళ బంధం 7 అడుగులను బంధం, నీలారి నీ బొట్టు నీళ్ళల్లో కలిపి చేతడు నీ కాదులు చెత్తల్లో కలిపి పోతనే సుగునవ్వా. మీకు నాకు బాకి తీరింది, నాన్న బంధం తీరింది. భార్య లేని మొవ్వోనికి బాధలు ఎక్కువ, భర్త లేని ఆడదానికి బదునాములు ఎక్కువ అన్నారవ్వా. గుడిలోన దేవుడున్నంతసేపే గుడి శృంగారము, బడిలోన పంతులున్నంతసేపే బడి శృంగారము, ఇంటి లోపల ఇద్దరాలు మొగలున్నంతసేపే ఇల్లు శృంగారం అన్నరవలాలా. నేను పోతూ ఉన్నా అయ్యా, ఒరి బామ్మరిది కుమారు, బామ్మరిది గణేశు, ఇక నేను వెళ్ళిపోతున్నా. నా 3 బిడ్డలు నీ చేతిలో పెట్టిపోతున్నారా అయ్యా. తల్లి రావు తండ్రి రావు మేనమామలు ఉండాలన్న శాస్త్రధర్మం ఉన్నదిరా. రేబడి కల్లా పెళ్ళిడు కచ్చిన నా 2 బిడ్డలుంటాండ్రు.
మీరు ముందు వాడి పెళ్లి అయ్యరురా ఊళ్ళే మా మామలున్నారు ఊళ్ళే మా తమ్మలున్నారని మీ దీవు పట్టుకోరు నా బిడ్డలు వచ్చిన నాడు అయ్యలేని పోరగాళ్ళని మీరు దూరం వల్ల కొట్టకుండ్రి అయ్యా మీరు దూసారించకుండ్రి అయ్యా మీరు కన్నా మీ కొడుకులు మీకు ఎక్కువ రాలేదు మీరు కన్నా మీ బిడ్డలు మీకు ఎక్కువ రాలేదు మా బిడ్డలు మీకు తక్కువ రాలేదు అయ్యా మీరు కన్నా కొడుకులు చూసుకున్నట్టు మీరు కన్నా బిడ్డలు చూసుకున్నట్టు మీరు మా బిడ్డలు చూసుకోండి అయ్యా నేనెళ్ళిపోతా ఉన్నా అయ్యా ఓ చెల్లె ముత్యాలు ఇక నేనెళ్ళిపోతాన్నావా మీ ఇంటికి వద్దామంటే నీళ్లుతో వనకు దొరకలేదు చెల్లె ఏడాదికొక్కనాడు అన్న చెల్లెళ్ళకి అనుబంధమైన పండుగ రాఖీ పౌర వచ్చిన నాడు మాకు ఇద్దరు అన్నదమ్ములున్నారా అని నువ్వు 2 రాకెట్లు పట్టుకొని వచ్చి కూరాడుకుండ కాడ 2 పీటలేసి అన్న పోసేట్టు నన్ను కూర్చుండబెట్టి నుదిరికి పొట్టు పెట్టి చేతికి రాకీడు కట్టినవు నోటి శర్కర పోసినవు చెల్లే నువ్వు గట్ల రాకీడు కట్టిన నాడు మాకు కలిగిన నాడు నీకు చీరలు సారలు పెట్టినవు చెల్లే మగు కలిగిన నాడు వంగిని కాళ్ళు పట్టుకొని ఓ చెల్లె ముత్యాలవ్వ ఈ ఏడు మాకు ఎల్లు వాను లేదు వచ్చేటికి నీకు చీరలు సారలు పెడతామంటే నువ్వు నవ్వుకుంటా పోతివే చెల్లే మా చేతి కట్నాలే చెల్లే ఇక నీకు బాగిలేవు చెల్లే ముందు వచ్చే రాఖీ పౌర్ణమికి నువ్వు 2 రాకెట్లు పట్టుకొని వస్తావా ఇంటికి కూరాడుకుండ కాడ 2 పీటలేసి అన్న పోసేట్టు అన్నను ఒక్కడే కూర్చుండబెడతావా అన్నకొక్కడికే రాగీడు గట్టిపోతావా చెల్లె నాకట్టే రాగీడు అవ్వా ఏ చెట్టుకు కడతవే అవ్వా ఏ బండకు కడతవే అవ్వా నాకట్టే రాగీడు చెల్లె గోడకు పోటు ఉంటుంది గా పోటువ కాడి కట్టి నుదిరికి పొట్టు పెట్టి గా పోటువకు రాగీడు కట్టిపోవే అవ్వా ఈ తమ్ముడు అత్తడు అన్నత్తడు రాకీడు కట్టినందుకు కష్టం పెడతాడని ఆశించ ఓకే అవ్వా నా 3 బిడ్డలు ఉంటాడు ఓ బావా రావన్నా రేపటి కాళ్ళ పండుగ పబ్బ వచ్చిన నాడు నా 3 బిడ్డలు మేనత్త ఉన్నది మామ ఉన్నాడని మీ దీవు పట్టుకొని నా పిల్లలు వచ్చి మీ ఇంటి ముందర ఉన్న పందిరి గుందర పట్టుకొని మిల్ల మిల్ల మీ ముఖము చూస్తుంటే అయ్యలేని పోరగళ్ళు వీళ్ళు అనాథ పోరగళ్ళని మీరు ఏదన్నా మాట అంటే అవ్వా నా బిడ్డలు కలకల కన్నీరు తీస్తారు మీరెండి పెట్టకుండా మీరు బంగారం పెట్టకుండా నా బిడ్డల కష్ట సుఖం అడిగి వాళ్లకు కమలం అన్నం పెట్టి నా ఇంటికి సాగదు వాళ్ళరవ్వా నేనెళ్ళిపోతా ఉన్నాయా అని గట్టగా పెద్ద సమ్మన్నాది పోలేక జీవనాలు పొరలాడుతంటే గా తండ్రి ప్రాణం పోయినట్టు నాదో గా తండ్రి ప్రాణం పోతే గా 3 బిడ్డలు కన్న తండ్రి చచ్చిపోతే ఓ అంటే ఒర్రుతంటే వచ్చిన లోకం ఏడిచిండ్రయ్యా ఇవాళ కనుకనేమి గట్ల మనకు 2 బిడ్డలు ఉన్నారు కానీ గట్ల ఏడుచుకుంటచ్చే బిడ్డలు ఉన్నారు కానీ అగ్గి పాండవ చేత బట్టి ముందు నడిచి మన దానం వేసే కొడుకు లేకపాయే మన దానం వేసుకునే కొడుకు ఏడు నాదా నెలకు బియ్యం ఇచ్చుకొని ముందు కాలంలో పెద్దల్లా కలుపుకొని నిండు పెద్ద రాసనాడు మనకు బియ్యం ఇచ్చే కొడుకు లేకలేనాదో నేను గందు కొరకు
నుండి చిన్న పోలేదు రైకలు లేక రందిపోలేదే ఇద్దరి బిడ్డల తోడ కొడుకు పొలం లేకనయ్యా